హాయ్ గాయ్స్, వాట్సాప్ ఎలా ఉన్నారు? నా పేరు హుసేన్. మీరు చూస్తున్నారు ఎయిర్కాన్ ఎస్సీ టెక్. ఫ్రెండ్స్, ఈరోజు వీడియోలో వచ్చేసరికి మనం కెలిమినేటర్ వాషింగ్ మిషన్ యొక్క గేర్ బాక్స్ అనేది ఎలా చేంజ్ చేయాలో మనం అయితే ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, కెలిమినేటర్ అంటే ఇదే మనకి ఈ గేర్ బాక్స్ వచ్చేసరికి మనకి కెలిమినేటర్ మరియు వీడియోకాన్లో కూడా వస్తుంది. సేమ్ టు సేమ్ గేర్ బాక్సే వస్తుంది. కాబట్టి మనకి వీడియోకాన్ కానివ్వండి, లేదంటే కెలిమినేటర్ కానివ్వండి, రెండిట్లో అయితే సేమ్ గేర్ బాక్స్ వస్తుంది. సేమ్ ఇలానే చేంజ్ చేయాల్సి వస్తుంది. ఓకే ఫ్రెండ్స్, మరియు దీంతో పాటు మనం గేర్ బాక్స్ అనేది ఎందుకు పోతుంది అనేది అయితే తెలుసుకోవాలనుకుంటే, నేను ఆల్రెడీ వాషింగ్ మిషన్ వాడేటప్పుడు మనం చేసే తప్పులు అని చెప్పి నేను ఒక వీడియో చేస్తున్నాను. వాషింగ్ మిషన్ వాడేటప్పుడు మనం చేసే తప్పులు అని చెప్పి వీడియో తీస్తున్నాను. మీరు వెళ్ళి ఆ వీడియోని అయితే చూడండి. మీ గేర్ బాక్స్ అనేది ఎందుకోసం పోతుంది అనేది మీకు క్లారిటీగా అయితే అర్థమవుతుంది. మరియు ఈ యొక్క వీడియో మీకు కావాలనుకుంటే నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, మరియు ఐకార్డ్లో కూడా లింక్ ఇస్తాను. మీరు అక్కడికి వెళ్ళైతే ఖచ్చితంగా అయితే చూడండి. మీకు ఖచ్చితంగా గేర్ బాక్స్ అనేది ఎందుకు వెళ్ళిపోతుంది అనేది మీకు అర్థమవుతుంది. ఓకే ఫ్రెండ్స్, ఓకే, మనం లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. దయచేసి గమనించగలరు. ఏదైనా ఎలక్ట్రిక్ సంబంధించింది రిపేరు చేయు సమయంలో తీసుకోవాల్సిన జాగ్రత్తలు. పాయింట్ నెంబర్ 1, ఇంట్లో ఏదైనా హౌస్ వైరింగ్ లేదా ఎలక్ట్రిక్కి సంబంధించినది రిపేరు చేయు సమయంలో ముందు ఐసోలేటర్, ఫ్యూజ్ మరియు మెయిన్ స్విచ్ లాంటివి ఆఫ్ చేయడం మర్చిపోకండి. పాయింట్ నెంబర్ 2, ఏదైనా ఎలక్ట్రికల్ వస్తువు రిపేరు చేయు సమయంలో దాని యొక్క ప్లగ్ అండ్ స్విచ్ ఆఫ్ చేసి ఆ ప్లగ్ను తీయడం మర్చిపోకండి. ఎందుకంటే కరెంటు చాలా ప్రమాదకరమైనది. కాబట్టి మా యొక్క ఛానల్ని లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే, లేట్ చేయకుండా వీడియోలో. వాషింగ్ మిషన్ వచ్చి ఈ విధంగా సౌండ్ వచ్చినా కూడా మనకి గేర్ బాక్స్ ప్రాబ్లమే అని ఈ విధంగా చూడండి. ఒకసారి నేను ఆన్ చేస్తాను వాషింగ్ మిషన్, మీకే తెలుస్తుంది సౌండ్ ఎలా వస్తుందో. ఈ విధంగా వాషింగ్ మిషన్ సౌండ్ వచ్చినా కూడా గేర్ బాక్స్ ప్రాబ్లమే. ఇప్పుడు మనం గేర్ బాక్స్ అనేది ఎలా చేంజ్ చేస్తామో చూద్దాం. ఫస్ట్ మనం ఒకసారి కొత్త గేర్ బాక్స్ అయితే చూద్దాం. ఇది మామూలుగా కొత్త గేర్ బాక్స్. ఈ గేర్ బాక్స్ అనేది పోవడం వల్ల ఈ విధంగా సౌండ్ అయితే వస్తుంది. ఇప్పుడు మనం ఈ గేర్ బాక్స్ అనేది చేంజ్ చేస్తే ఈ సౌండ్ అనేది పూర్తిగా తగ్గిపోతుంది. అండ్ నేను ఆల్రెడీ ఇంతకుముందు మీకు ఎల్జీ కంపెనీలో కూడా ఇదే విధంగా గేర్ బాక్స్ అనేది ఎలా చేంజ్ చేయాలని చెప్పి ఒక వీడియో పెట్టినాను. మీరు అది చూస్తే మీకు ఎల్జీ వాషింగ్ మిషన్ అయితే మీ గేర్ బాక్స్ అనేది మార్చుకోవచ్చు. ఫస్ట్ మనము గేర్ బాక్స్ మార్చే ముందు ఫస్ట్ ఇది పల్సరేటరు. ఈ పల్సరేటర్ యొక్క స్క్రూ అయితే ఓపెన్ చేయాలి. ఈ పల్సరేటర్ స్క్రూ అని ఓపెన్ చేసిన తర్వాత ఈ పల్సరేటర్ అయితే ఈ విధంగా బయటికి తీసేయాలా. బయటికి తీసేసిన తర్వాత ఈ బ్యాక్ సైడ్ స్క్రూస్ ఉంటాయి కదా ప్లేట్కి, ఈ రెండు స్క్రూస్ అయితే ఓపెన్ చేసుకోవాలి. ఈ విధంగా మనం ప్లేట్ అనేది ఓపెన్ చేసేసిన తర్వాత వాషింగ్ మిషన్ అయితే డౌన్ పెట్టుకోవాలి. అంటే పూర్తిగా అయితే డౌన్ చేసేయాలి వాషింగ్ మిషన్ని. ఈ విధంగా డౌన్ చేసిన తర్వాత ఇక్కడ కింద స్క్రూస్ ఉంటాయి బాడీకి. ఈ బాడీ స్క్రూస్ అనేది ఓపెన్ చేసుకోవాలి.
ఈ విధంగా స్క్రూస్ అన్నీ ఓపెన్ చేసిన తర్వాత కొద్దిగా వాషింగ్ మిషన్ అయితే ఇంకొంచెం ఇటు సైడ్కి బెండ్ చేసుకున్న తర్వాత ఇటు సైడ్ కూడా కొన్ని స్క్రూస్ అయితే ఉంటాయి, ఇవి కూడా ఓపెన్ చేయాలి. ఈ విధంగా చుట్టూ స్క్రూస్ అనేది తీసేసిన తర్వాత ఈ బాడీ అనేది ఈ విధంగా ఓపెన్ అవుతుంది. ఈ బాడీ అనేది ఈ విధంగా ఓపెన్ అయిన తర్వాత బెల్ట్ అయితే మనం తీసేయాలి మోటార్ది. చూడొచ్చు మీరు, బెల్ట్ అనేది ఈ విధంగా ఇట్లా సైడ్కి లాగి ఈ విధంగా ఇట్లా తిప్పేస్తే బెల్ట్ అనేది ఓపెన్ అయిపోతుంది. బెల్ట్ తీసేస్తే బాడీ అనేది ఇంకొద్దిగా ఓపెన్ అవుతుంది. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ గేర్ బాక్స్ కింద మనకి స్క్రూస్ అయితే ఉంటాయి. ఫస్ట్ కొన్ని వాటికైతే ఇక్కడ స్క్రూస్ డైరెక్ట్గా కనపడవు. డైరెక్ట్గా కనపడకుంటే కింద ఒక నెట్ అయితే ఉంటుంది. ఈ నెట్ అనేది మనం ఓపెన్ చేస్తే ఈ వీల్ అనేది ఓపెన్ అయ్యి వచ్చేస్తుంది. ఓపెన్ అయ్యి వచ్చేసిన తర్వాత మనకి స్క్రూస్ అయితే బాగా కనపడతాయి. ఇప్పుడు మనం ఫస్ట్ ఆ నెట్ అయితే ఓపెన్ చేసుకుందాం. ఈ విధంగా మనకి రింగ్ స్పానర్ కానీ లేదంటే మామూలు స్పానర్ కానీ పెట్టి ఈ నెట్ అయితే ఓపెన్ చేసుకోవాలి గేర్ బాక్స్ది. అయితే నెట్ తీసుకోవాలి. ఒకసారి నెట్ అనేది తుప్పు పడిపోయి రాకుండా ఉంటుంది. దీనికి కొద్దిగా కిరోసిన్ కానీ లేదంటే WD-40 అనే కొద్ది కెమికల్ వస్తుంది, ఇది కానీ వేసి మనం అయితే కింద బోల్ట్ అయితే ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత ఈ వీల్ అయితే ఈ విధంగా వచ్చేస్తుంది. వీల్ తీసేసిన తర్వాత చూడొచ్చు మీకు ఇక్కడ బోల్టాలు ఉంటాయి. దీన్ని టీ బిట్టు లేదా స్టార్ స్క్రూ డ్రైవర్తో అయితే ఓపెన్ చేసుకోవాలి. మొత్తం పూర్తిగా అయితే 4 వస్తాయి. దీనికి 4 స్క్రూస్ ఓపెన్ చేసుకోవాలి. ఈ విధంగా అయితే పూర్తి బోల్టాలు అనేది ఓపెన్ చేసేయాలి. 4 స్క్రూస్ ఓపెన్ చేసేసి ఈ విధంగా 4 స్క్రూస్ ఓపెన్ చేసిన తర్వాత దీన్ని లాగితే గేర్ బాక్స్ అనేది ఈ విధంగా ఓపెన్ అయి వచ్చేస్తుంది. అటు మీకు హోల్ కనబడుతుంది. ఈ తర్వాత ఓపెన్ చేసిన తర్వాత మనం ఇక్కడైతే కొద్దిగా క్లీన్ చేసుకోవాలి. ఇక్కడ ఈ విధంగా మనం కొద్దిగా డస్ట్ లేకుండా అయితే క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత చూడొచ్చు కొత్త గేర్ బాక్స్ ఈ విధంగా ఉంటుంది. దీన్ని ఈ విధంగా అయితే మనం కూర్చోబెట్టాల్సి వస్తుంది. అయితే ఈ విధంగా కూర్చోబెట్టే ముందు డైరెక్ట్గా అయితే కూర్చోబెట్టకూడదు. ఫస్ట్ దీనికి బోన్ ఫిక్స్ వేసుకోవాలి. మీకు ఆల్రెడీ ఇంతకుముందు ఒక వీడియోలో కూడా చెప్పున్నాను నేను. ఫస్ట్ వచ్చి మనం ఈ రబ్బర్ అయితే ఇక్కడ నుంచి బయటికి తీసుకోవాలా గేర్ బాక్స్ది. ఈ విధంగా బయటికి తీసుకున్న తర్వాత ఇక్కడైతే చుట్టూ కొద్దిగా బోన్ ఫిక్స్ అయితే వేయాలి. రబ్బర్ అయితే ఏ ప్లేస్లో కూర్చుంటుందో ఆ ప్లేస్లో కొద్దిగా చుట్టూ బోన్ ఫిక్స్ అయితే వేసి ఆ తర్వాత రబ్బర్ అయితే ఎక్కించేసి ఆ తర్వాత ఈ రబ్బర్ పైన కూడా ఇదైతే ప్లాస్టిక్ ఎక్కడ ఆనుకుంటుందో ఆ ప్లేస్లో కొద్దిగా బోన్ ఫిక్స్ అయితే వేయాలి.
ఈ విధంగా బోన్ ఫిక్స్ వేసిన తర్వాత దీనికైతే వీల్ ఏం ఓపెన్ చేయాల్సిన అవసరం లేదు. ఎందుకంటే చూడండి, మీకు వీల్లోంచి బాగా హోల్స్ అయితే కనబడుతున్నాయి. డైరెక్ట్ ఇక్కడి నుంచే మనం స్క్రూస్ అయితే ఫిట్ చేసేయచ్చు. కాబట్టి దీని వీల్ అయితే ఏం ఓపెన్ చేయాల్సిన అవసరం లేదు. మనమైతే ఇక్కడ డైరెక్ట్ దీన్ని ఇక్కడ కూర్చోబెట్టేసి హోల్స్ ఎక్కడ వస్తాయో ఆ ప్లేస్లో అయితే కూర్చోబెట్టాలి. విధంగా మనకి ఈ విధంగా గేర్ బాక్స్ అనేది కూర్చోబెట్టుకున్న తర్వాత ఈ హోల్స్ అయితే ఎక్కడ ఉన్నాయో అది పర్ఫెక్ట్గా వచ్చేటట్టు మనమైతే గేర్ బాక్స్ని మళ్ళీ ఇదే విధంగా సెట్ చేసుకొని ఆ తర్వాత మనకి ఎక్కడ స్క్రూస్ ఉన్నాయో ఆ ప్లేస్లో మనమైతే స్క్రూస్ అయితే ఫిక్స్ చేసేయాలి. ఫస్ట్ స్క్రూస్ అనేది 4 పక్కల ఒకేసారి వేయకూడదు, ఆపోజిట్ అయితే వేయాలి. ఈ విధంగా అయితే ఆపోజిట్లో 2 స్క్రూలు, మళ్ళీ ఆపోజిట్లో 2 స్క్రూలు అయితే ఫిక్స్ చేసేయాలి. ఈ విధంగా పూర్తిగా స్క్రూలు అనేది ఫుల్ టైట్ చేసుకున్న తర్వాత, అదే ఫుల్ అంటే ఫుల్ టైట్ చేయకూడదు, లూజ్గా కూడా పెట్టకూడదు, మీడియంగా టైట్ చేసుకున్న తర్వాత మళ్ళీ మనం ఈ బాడీ అయితే ఏ విధంగా ఉందో ఆ విధంగా అయితే కూర్చోబెట్టాలి. ఇక్కడ చూడొచ్చు మీరు, ఈ బార్డర్ లాగా ఉన్నాయి కదా, ఇవి అయితే దీని లోపలికి అయితే వెళ్ళేటట్టు ఈ విధంగా కూర్చోబెట్టాలి. ఈ విధంగా కూర్చోబెట్టిన తర్వాత మళ్ళీ ఫస్ట్లో స్క్రూస్ ఏ విధంగా అయితే ఉన్నాయో అదే విధంగా అయితే ఫిక్స్ చేసేయాలి. ఈ విధంగా స్క్రూస్ అనేవి ఫిక్స్ చేసిన తర్వాత వాషింగ్ మిషన్ అయితే స్టడీ చేసుకోవాలి. ఈ విధంగా మనం స్టడీ చేసుకున్న తర్వాత దీనికైతే ఈ విధంగా ఒక ప్లేట్ ఉండింది కాబట్టి ఆ ప్లేట్ అయితే ఎక్కడ ఉందో అదే ప్లేస్లో అయితే ఆ ప్లేట్ పెట్టేయాలి. ప్లేట్ పెట్టేసిన తర్వాత ఇంకా పల్స్ రేటర్ అయితే ఫిక్స్ చేయడమే.
ఈ విధంగా మళ్ళీ పల్సరేటర్ అయితే ఏ ప్లేస్లో ఉందో సేమ్ టు సేమ్ అక్కడే ఇట్లా కూర్చోబెట్టేసి మనము కూర్చోబెట్టిన తర్వాత దీనికి స్క్రూ అయితే ఫిక్స్ చేసుకోవాలి. స్క్రూ అయితే ఫుల్ టైట్ చేసుకోవాలా. ఈ విధంగా ఫుల్ టైట్ అయితే చేయాలి ఇది, ఎందుకంటే మళ్ళీ రన్నింగ్లో అయితే ఊడిపోతుంది కొద్దిగా లూజ్గా పెడితే మీరు, కాబట్టి దీన్ని ఫుల్ టైట్ అయితే చేసేయాలి. ఇప్పుడు చూడొచ్చు మీరు, ఫుల్ టైట్ అయితే అయిపోయింది వాషింగ్ మిషన్ పల్సరేటర్. ఈ విధంగా మనం పల్సరేటర్ అయితే ఫిక్స్ అయిపోయింది. చూడొచ్చు మనం తిప్పితే సౌండ్ అనేది ఏం రావడం లేదు. ఆ తర్వాత మనం బెల్ట్ అయితే మళ్ళీ ఎక్కడ ఉందో అదే ప్లేస్లో అయితే బెల్ట్ అయితే వేసుకోవాలి. ఫస్ట్ అయితే మనము బెల్ట్ వేసే ముందు లోపలికి పంపించిన తర్వాత బెల్ట్ ఫస్ట్ మోటార్ పుల్లీకి అయితే ఎక్కించుకోవాలి. ఈ విధంగా ఫస్ట్ మనం అయితే మోటార్ పుల్లీకి అయితే బెల్ట్ వేసుకున్న తర్వాత మీకు నేను చూపిస్తాను. ఇక్కడ పుల్లీకి ఒక సైడ్ అనేది ఈ సైడ్ ఎక్కించుకొని, ఏ సైడ్ అయితే ఎక్కించుకుంటామో మనం ఆ సైడ్కి అయితే మనం తిప్పితే ఆటోమేటిక్గా బెల్ట్ అయితే పడిపోతుంది. చూడొచ్చు బెల్ట్ అయితే ఫిక్స్ అయిపోయింది. ఈ విధంగా బెల్ట్ అనేది ఎక్కించుకున్న తర్వాత ఒకసారి మనం మిషన్ అనేది ఆన్ చేసి చూద్దాం, మీకే అర్థమవుతుంది సౌండ్ వస్తుందో లేదో. ఇప్పుడు చూడొచ్చు మనం మిషన్ అయితే ఆన్ చేస్తున్నాను. మిషన్ ఆన్ చేసిన తర్వాత చూడొచ్చు, ఇప్పుడు చూడండి సౌండ్ అయితే స్మూత్గా వస్తుంది. ఇంతకుముందు గడగడ అని సౌండ్ వచ్చేది, ఇప్పుడు ఆ సౌండ్ అనేది రావడం లేదు. ఓకే, ఈ విధంగా మనం గేర్ బాక్స్ అనేది చేంజ్ చేయడం వల్ల సౌండ్ కానీ లేదంటే ఒక్కొక్కసారి వీల్స్ అనేది స్లిప్ అయిపోవడం వల్ల ఆ సౌండ్ అయితే వస్తుంది. కాబట్టి మనం గేర్ బాక్స్ అయితే చేంజ్ చేస్తే ఈ ప్రాబ్లం అయితే పోతుంది. మరియు గుడ్డలు కూడా బాగా మనకు బట్టలు అనేది క్లీన్గా వస్తాయి గేర్ బాక్స్ మార్చడం వల్ల. స్పీడ్ కూడా తిరుగుతుంది. మిషన్ లోడ్ అయితే చూడొచ్చు ఆగదు, బాగా హార్డ్గా అయితే పనిచేస్తుంది. ఓకే, మా యొక్క వీడియోస్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి.